觀眾朋友，大家好，歡迎收看這禮拜个客家新聞雜誌，𠊎係許麗玲。作家馬克吐溫識講，上帝先創造了姆里西斯，過後又再過創造出天堂。故所就有人講姆里西斯這隻國家安做天堂个故鄉。這隻在非洲東部印度洋項个島國，這幾年仔也當有名，又引來盡多人去旅遊。除了講有靚靚个海脣，島項還融合了歐洲、非洲个風格，甚至還有客家風。這下在姆里西斯，各行各業都發現得著有客人在該煞猛打拚。係麼个原因呢？這兜客家新聞採訪團隊个記者胡文志、林伯君去這隻東非个島國了解。海脣鏡先晒無有，當多人在這搞水搞到吂記忒，還有人在該曬日頭。望一杯心涼个野水，係這座熱帶小島个特色。在非洲東部印度洋項个島國姆里西斯，係一座浸在大海个火山島。做得講，歸座島都分珊瑚礁包圍等等，恁自然、恁靚个天然風景，姆里西斯乜係當興、當多人好去尞个所在。這同𠊎後背个就係姆里西斯一等有名个觀光景點紅屋頂个教堂。其實姆里西斯這幾年呢，緊發展觀光个部分哦，就做得看著𠊎後背有異多个人客還過船呢，在這發展水上个活動。其實在這位咧，名作家馬克吐溫就講這位係天堂个原鄉哦。故所毋單淨係在地个原住民，還過印度个後代人，甚至𠊎俚客家鄉親，都來到這位開始發展觀光事業。大路脣項青油油个，在姆里西斯鼻著个毋係芬多精，係這搭仔連空氣都係甜个。除了發展觀光，有會400年个姆里西斯種甘蔗同做糖業，乜係這隻國家一等佔頭个產業。認真在地日頭當烈，還過落雨个時期分到勻勻，火山泥肉恁滋養，乜變做種甘蔗一等理想个環境。在恁多个首都內港市，各族群个後代子孫都在這位，在這搭仔講法文、英文，甚至客話都通得著。認真姆里西斯先後經過荷蘭、法國、英國殖民，當時殖民母國引進非洲烏人、印度个勞工，故所現時島項會有七成係印度後代，過後係克里奧爾人，輒輒係非洲血統，抑係歐非混血个後代子孫。華人係大概2%，單單都係廣東梅縣个客人，歐洲人个後代係無到2%。姆里西斯乜係非洲地區唯一同春節定做國定尞日个國家。 那邊是朝花蓮海，花蓮海就是很多中國食品，全部都是進口的哦，因為摩里西不會做，啊，全部都是，這都是唐人街，都是唐人做生意。 法國式个浪漫，英國式个優雅，中華文化个豐富，印度个神秘色彩，同非洲克里奧爾个熱情，恁多樣个文化都在這座恁獨立个小島項，分天堂个原鄉還較天堂。尤其係表現在這幾年來進步當遽个觀光產業。鏡先看得著底个海水，盡清無浪个淺灘，一條條遊船像夜魘夜麋樣仔恁多，度假个畫面靚到講毋得。人講印度洋項个一粒珍珠，姆里西斯歸座島分珊瑚礁包圍等等，經過海浪長時間緊碰緊割，正會有超過100公里个白色沙灘。恁特別个天然風景，乜就恁仔凸顯姆里西斯个經濟同外匯收入个重要來源。 都係歐洲人，都係歐洲人就喜歡歐洲過來啊。 亞洲人多無？ 亞洲毋曉旅遊，歐洲个性格毋同，佢等直上直下，毋係話曉坐到來嘆世界。 客家鄉親嚴建恆同姆里西斯經營度假村會40年，佢觀察島項認真較多人講法文同地理位仔，頭長年係歐洲人當好去尞个所在。顛倒來看，亞洲个人客還較少。故所甚至還講到政府分臺灣人落地簽，愛吸還較多臺灣人客。 有人過來同政府商量安排个咩？政府看得起臺灣个，毋係看毋起臺灣，乜旅遊佢等歡迎。毛子專門做榨，這 乾榨。 乾榨，過第二代就開始做製造廠，香港人過來。第三个就旅遊事業。 旅遊業雖然係毛里西斯主要个經濟命脈，毋過因為國內个產業當多樣，對本旦係用農業做基礎，轉變做係用旅遊、紡織、做糖業，還過金融服務做基礎个多樣高收入經濟體。毛里西斯个經濟發展因為恁呢還較有彈性。各色塗料轉運到衫褲項，來看客家鄉親經營个成衣工廠，對織布、染布、裁剪、印刷到包裝，規條總無。 我們出來就是布，不見得交給我們自己的成衣廠，我們也可能會交給別人的成衣廠。像台灣的染整廠出來的布，大部分也是交到越南，還是埃及，還是非洲其他地方，也是去做成衣。 去到毛里西斯經營成衣紡織幾十年，鄉親就發現非洲地區紡織產業市場時時緊變，尤其到撒哈拉沙漠以南，南非成衣製造業從重心會轉到萊索托同斯瓦蒂尼，還過大體都係臺灣業者經營呢。 有很多廠已經開始轉移到其他的地方，像馬達加斯加的，因為紡織業曾在毛里求斯已經有差不多40多年的歷史了。那整個隨著整個成本，隨著毛島的經濟的發展，工資的提高，就是說成本已經是比較高的了。那一些低成本的成衣在毛里求斯已經不適合做了。 觀光、做糖業、紡織、服務業，毛里西斯海島經濟命脈，客鄉親煞猛地經營，對印度洋項生理做到全世界。